เมนูอาหารบ่จำเป็นต้องเลิศหรู บ่จำเป็นต้องดูดี ขอแค่เพียงถูกปากเฮาก็พอ ครัวมั่วๆ ในภาวะเศรษฐกิจแบบนี้ ถ้าเฮาประหยัดได้เท่าใดก็แฮ่งดี ถ้าอันใดบ่จำเป็นเฮาก็ลดละเลิก เงินคำกำแก้วหายากใช้ง่าย การปรับตัวในการใช้ชีวิตสำคัญที่สุด หาได้หลายใช้หลาย หาได้น้อยใช้น้อย กินเบิดบ่มีเหลือ ชักหน้าบ่ถึงหลัง หนี้สินมากมายพร้อมรายจ่าย ทางออกสุดท้ายก็หากู้ ธ.ก.ส. ยิ่งมีหนี้ก็ต้องหา ยิ่งหาก็ยิ่งบ่พอ มันเป็นบทสรุปที่บ่เคยหาคำตอบได้ ได้แต่คิดหวนคืนความหลัง กูน่าสิเฮ็ดจั่งซั้น กูน่าสิทำจั่งนี้ กูน่าสิเก็บอดออม กูน่าสิบ่ใช้จ่ายเยอะแยะ ตอนที่เฮาคิดได้บ่มีวันว่าสาย เริ่มต้นมื้อนี้ยังดีกว่าบ่ได้เริ่มต้น เฮ็ดใหม่ ทำใหม่ ทุกอย่างก็จะดีขึ้น มั่วๆ ทุกอย่างมันขึ้นอยู่กับจิตใจเฮา เฮาบ่อยากได้หลาย เฮาบ่โลภมาก เฮาอยากได้แค่กำลังที่เฮาพอหาได้ บ่มียศ บ่มีหยัง แต่มีเกียรติ มีศักดิ์ศรี มีกิน มีใช้ โดยบ่ต้องไปหากู้ยืม มีใช้ มีเก็บ โดยบ่ต้องไปลำบากคนอื่น หาได้ 10 บาท เก็บไว้ 5 บาท ประหยัด อดออม นี่คือทางรอดในยุคนี้ ยุคที่ธุรกิจการขายคือรายได้ที่แน่นอน ขายนา ขายรถ ขายบ้าน ขายเบิดทุกอย่าง เว้าไปก็จนยาวครับ มาเด้อ กินข้าวก้อยเห็ดขมกับไข่เจียว มาเด้อ กินข้าว